హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు స్మార్ట్ రాజేశ్వరి కిచెన్. ఎలా ఉన్నారండి? అందరూ బాగున్నారా? నేను బాగున్నానండి. మీరు బాగుంటారని కోరుకుంటున్నాను. ఈరోజు మన వీడియో ఏంటంటే వైజాగ్లో ట్రైన్ రెస్టారెంట్ అండి. టౌన్లోని గవర్నర్ బంగ్లా ఆపోజిట్ రోడ్ అనమాట, సిరిపురం జంక్షన్. చూసారు కదా, వెళ్ళామండి. ట్రైన్ రెస్టారెంట్ 3వ ఫ్లోర్ అనమాట. పైకి వచ్చిన తర్వాత 3rd ఫ్లోర్లో పైకి వచ్చి లిఫ్ట్ ద్వారా పైకి వచ్చిన తర్వాత స్టెప్స్ ఉన్నాయి, లిఫ్ట్ ఉందండి. దాని ద్వారా వచ్చాము. కొద్దిగా రష్గా ఉందన్నమాట. పావుగంట వెయిట్ చేసాము, 15 మినిట్స్ అనమాట. వెయిట్ చేసిన తర్వాత లోపలికి వచ్చాము అనమాట. చాలా బాగుందండి. ఇది సండే అనమాట. సాటర్డే నైట్ బుక్ చేసాము. సండే నైట్ డిన్నర్కి వెళ్ళామండి. మా బాబు మాకు సర్ప్రైజ్ ఇచ్చాడనమాట. నేను అనుకున్నాను వెళ్ళాలి, ఒకసారి మనకు కూడా ఒక లాగ్ చేసుకుందాము, మన ఛానల్లో పెట్టుకుందాం అనుకున్నాను. కానీ రష్గా ఉంది కదా, తర్వాత వెళ్దాం అనుకున్నాము. కానీ బాబు బుక్ చేశాడండి. వెళ్ళాము. చాలా సర్ప్రైజ్ అయ్యానమాట. చాలా బాగుందండి. నిజంగా నేను చిన్నపిల్లని అయిపోయానండి, అంత బాగుంది. ఆ ట్రైన్ రావడం, తీసుకురావడం, వెళ్ళడం, అది చాలా బాగుందండి. దాని సర్వీస్ అదిని సప్లై చేస్తుంది అనమాట. మనం ఏది ఐటెం బుక్ చేసుకుంటే అది వస్తుంది. మనం మెనూ చూసుకొని బుక్ చేసుకోవడం అనమాట. మాకు కటక్ వచ్చిందండి, ప్లాట్ఫామ్ కటక్ వచ్చింది. చూసారు కదా, మనకి ఫుడ్ ఐటమ్ మనం ఆర్డర్ ఇచ్చేస్తే అది తీసుకొని వస్తే సప్లై చేస్తుంది. ఆర్డర్ చేసిన వెంటనే తొందరగా వచ్చిందండి. లేట్ ఏం లేదు, వెయిట్ చేయించలేదండి, తొందరగా వచ్చింది. అలాగే మన ప్లాట్ఫామ్కి వచ్చేసరికి గ్రీన్ సిగ్నల్, చూసారా, ట్రైన్ వచ్చినప్పుడు గ్రీన్ సిగ్నల్ అలాగా అది కూడా గ్రీన్ సిగ్నల్ ఇచ్చిందండి. చాలా బాగుంది. నాకైతే ఫుడ్ ఐటమ్స్ కూడా అన్నీ బాగున్నాయండి. చాలా చాలా బాగున్నాయి, టేస్ట్గా ఉన్నాయి. నాకైతే నచ్చిందండి ఫుడ్ అక్కడిది. మేము చికెన్ లాలీపాప్స్, మరి చికెన్ బిర్యానీ, ఇంకే వాటి పేర్లు నాకు తెలియదండి, పిల్లలు ఆర్డర్ చేశారు. హ్యాపీగా ఎంజాయ్ చేసామండి. అలాగే మీ ఇంట్లో చిన్నపిల్లలు ఉంటే పిల్లల్ని తీసుకురండి. చాలా బాగా, ఇప్పుడు సమ్మర్ హాలిడేస్ కదండి, ఎంజాయ్ చేస్తారు. చాలా బాగుందండి. మేము వెళ్ళి ఇది 2 వారాలు అవుతుందండి. మరి అప్లోడ్ చేయడానికి అవ్వలేదు, కొద్దిగా లేట్ అయిందనమాట. చూసారు కదా, ఆ రైల్వే ట్రాక్ అవన్నీ నిజంగా బయట ఎలా ఉంటుంది, మనం ప్లాట్ఫామ్కి వెళ్తూ ఉంటాం, రైల్వే స్టేషన్కి వెళ్ళేటప్పుడు ఆ ప్లాట్ఫామ్స్ అవి ఎలా ఉంటాయి, అలాగే ఉందండి. చాలా హ్యాపీ అనిపించిందండి. పైన షో ఆఫ్కే అది ఇచ్చారు, చూసారా, ఆ ట్రైను కిందన చూడండి గ్రీన్ కలర్ కనిపిస్తుంది, అది ట్రైన్ అనమాట. అది బ్యాక్ సైడ్ తీసుకెళ్తుంది, సర్వ్ చేస్తుంది. అలాగే మాకు ఈ ట్రాక్ అనమాట. చూసారు కదా, రైట్లో ఉన్నది బ్యాక్ సైడ్ వెళ్తుంది, రైట్ సైడ్ లెఫ్ట్లో ఉన్నది మాకు వస్తుంది అనమాట. చూసారు కదండి, మా ప్లాట్ఫామ్ కటక్ వచ్చింది. ఆయన ముందుగా ఆనియన్స్, లెమను, అలాగే కచంబరి, ఇంకా బిర్యానీలు వేసుకుంటారు కదండి, అది కూడా తీసుకొచ్చి పెట్టారు. ఆ పాప కూడా చాలా సరదా పడిందండి. చాలా బాగుంది. పెద్దవాళ్ళం కూడా ఇంత సరదా పడుతున్నామంటే చిన్నపిల్లలు ఇంకా సరదా పడతారండి. నాకైతే మాటల్లో చెప్పలేను, అంత సరదా అనిపించింది. చూడండి, ఎవరికో పట్టుకెళ్తుంది. వాటి పేరేంటో నాకు తెలీదు. మన ఫుడ్ కూడా వచ్చేసిందండి. ముందుగా చికెను లాలీపాప్స్ ఆర్డర్ చేశారండి పిల్లలు. చూసారు కదా, ట్రైన్ ఎంత బుజ్జిగా ఉంది, చూసారా. చాలా బాగుందండి. నిజంగా ఎవరు కనిపెట్టారో కానీ వాళ్ళకి హ్యాట్సప్ చెప్పాలి. భలే ముచ్చట అనిపించిందండి. చూసారు కదా,
అది రిమోట్ ద్వారా వెళ్ళడం రావడం అవుతుంది అనుకుంటా. మన ప్లాట్ఫామ్ దగ్గర గ్రీన్ సిగ్నల్ వచ్చిందంటే మనకి మన ఫుడ్ తీసుకొస్తుంది ట్రైన్ అనుకోవాలండి. చూడండి, అది మన ప్లాట్ఫామ్ ఉన్నంతసేపు గ్రీన్ సిగ్నల్ ఉంటుంది అనమాట. చూసారా బుజ్జిముండ ఎంత బాగుందో. నాకైతే చాలా బాగా నచ్చిందండి. కాసేపు ఆ ట్రైన్ చూసుకునే ఉండిపోయానండి, అంత బాగా నచ్చింది. చిన్నపిల్లలు ఇంకా ఫీల్ అవుతారు, ఎక్కువగా ఆనందపడతారు. చూసారు కదండి, మళ్ళీ ఎలా వెళ్ళిపోయిందో, మళ్ళీ బ్యాక్ వెళ్ళిపోయింది. ఇంకోటండి లాలీపాప్స్ తిన్నాము. నాకైతే నచ్చిందండి, చాలా బాగుంది. తినడానికి కాదండి, కానీ అక్కడ అది తీసుకొచ్చి పెడుతుంటుంది చూడండి, అది మటు ఎంజాయ్ చేయాలండి తప్పనిసరిగాను. నాకైతే అదే సరదా అనిపించిందండి. అది తీసుకురావడం, మళ్ళీ వెనక్కి వెళ్ళడం, మనకి ఎక్కడున్న వాళ్ళు వచ్చి సర్వ్ చేస్తారు. చాలా చాలా బాగుందండి. మీరు కూడా వెళ్ళండి ఫ్రెండ్స్, తప్పనిసరిగా వెళ్ళండి. మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. తప్పనిసరిగా పిల్లలను మటు తీసుకొని వెళ్ళండి ఫ్రెండ్స్, వైజాగ్లో ఉన్న వాళ్ళైతే. పిల్లలు మటు బాగా ఎంజాయ్ చేస్తారండి. మళ్ళీ మాకు చికెన్ బిర్యానీ తీసుకొచ్చిందండి. ఈసారి ఆయన వచ్చి నేనే తీస్తానమ్మా, నేనే సర్వ్ చేస్తాను, మీరు తీయండి అని చెప్పారండి. చెప్తే బాగుంది తీయలేదు, ఆయన వచ్చి తీసి సర్వ్ చేశారు.